มา พี่น้อง สบายดีกันตอนเช้า มื้อนี้กินอาหารเช้าก่อนไปเฮ็ดงานเด้อ ธรรมดานี่สิบ่กินเด้ สิกินนม แต่ว่ามื้อนี้สิกินอันข้าวเปียกข้าว หรือว่าต้มข้าวเปียก ต้มอัน จักสิว่าจั่งใด โจ๊กค่ะพี่น้อง ถ้าภาษาลาวบ้านข้อยก็สิฮ้องว่าข้าวเปียกข้าว แต่ว่าอันภาษาไทยก็สิ โอ้ย เปลี่ยน ภาษาไทยก็สิฮ้องว่าอันโจ๊กทรงเครื่องหั้นแหละเนาะ ต้มใส่น้ำอันก๋วยเตี๋ยวไก่ ต้มใส่น้ำก๋วยเตี๋ยว พี่น้อง สิมีหอมนำเด้อ กินก่อนไปเฮ็ดงาน ไปเฮ็ดงานมันจะได้มีแฮง แจ่วกระเทียมพี่น้องเอ้ย เหลืองอ้อยหอย โอ้ย แดดส่อง มื้อนี้มันคือมีแดดเนาะ มื้อนี้เนาะ แจ่วกระเทียม แล้วก็สิใส่พริกลงไปได้จักหน่อย ก็สิบ่ใส่หลาย พี่น้อง มีเวลาอีกชั่วโมงหนึ่ง หอมห่วยๆ เลย มื้อนี้ก็ได้ มื้อนี้สิไปกับหมู่ โอ้ย แดดส่อง พี่น้องเอ้ย น้ำปลา กาปลาหมึก มีข้าวอยู่หั่นแล้วก็เลยต้มกิน ไปเฮ็ดงานมันก็สิมีแฮงแหละพี่น้องเอ้ย ไปเฮ็ดงานก็ได้เห็น แดดส่องหน้าส่องตา โอ้ สร้างมาสร้างแท้เลย มื้อนี้คือมีแดดเนาะ ธรรมดามันสิบ่มีแดดเลยล่ะ มา แดดก็กินนำแดดนี่แหละพี่น้อง หรือว่าสิเปลี่ยนด้านบ่ เปลี่ยนด้านนั่งมุมบ่ เห็นคือเก่าหั่นล่ะเนาะ เปลี่ยนด้านก่อนพี่น้อง แดดส่อง ไกลได้จักหน่อยพี่น้อง แดดบ่ส่องละ มา โจ๊กทรงเครื่องหรือว่าข้าวเปียกข้าว ถ้าเป็นภาษาลาวเด้อ เอาน้ำก๋วยเตี๋ยวอันไก่ต้มใส่ ไก่ก็ค่อนข้างจะเปื่อยพี่น้อง กินก่อนไปเฮ็ดงาน โดนเติบแล้วบ่ได้กินก็ กินอันโจ๊กหรือว่าข้าวต้มทรงเครื่องเนี่ย เมื่อวานนี้ก็เฮ็ดเวียกพี่น้องเอ้ย 9 ชั่วโมง เมื่อยขนาดเมื่อวานนี้ก็ได้ แต่ละมื้อแต่ละวัน เฮ็ดงานอีกประมาณวันที่ 18 ก็หยุดแล้วล่ะ มันเป็นช่วงนาวิดาดแล้วก็เข้าปีใหม่พี่น้อง หยุดประมาณ 2 อาทิตย์ก็สิไคแด่ มื้อนี้เป็นกะไปส่งลูกชาย มื้อนี้ก็ได้ ผัวเข้างานกะเช้า หน้าที่อาทิตย์นี้ไปส่งลูกชายหมดอาทิตย์เลย คอก็ฮ้องพอคอได้ไปเลย โดนๆ ก็ได้กินเทื่อนึงก็แซ่บคือกันเด้ บ่กินหนังเด้ ถ้าเป็นพวกอันอบหรือว่าทอดกินอยู่หนัง แต่ถ้าเป็นแบบต้มนี่บ่กินหนัง ตอนขิง แซ่บคักพี่น้อง ไปแล้ว ล้างหน้าแปรงฟันแล้ว ล้างแล้วล่ะ แต่ว่าก็จิล้างใหม่ ไปแล้วเด้อ บ๊ายบาย สบายดี บ๊ายบาย